ท่านนี้หมายถึงที่ว่าออกข่าวดังอยู่พัทลุง ไม่ใช่ มึงไอ้แต่ปล้ำอยู่ปานนั้น เราเล่นหนังก็เล่นไป ดูแล้วอย่าแต่พาดพิงพระ กูแรงเนี่ย เรื่องกูไม่ได้อัดคลิปโพสต์นะ นี่กูแรงพระในหนัง นี่ไม่ใช่แรงพระหนู ไอ้เนี่ย กูไม่แต่แกงกับพระเนี่ย นี่กูแรงไอ้ที่พระดีเรานับถือ เราบูชา เรานับกราบไหว้ แต่พระไอ้ปั้นโกนหัวแล้วเขาเอาผ้าเหลืองมาห่อ นี่กูไม่เคยนับถือ ไอ้ไรนั่นแหละ ไม่ต้องขึ้นเสียงสูงนะ เสียงก็เลวนะ พอไปเล่นลูกจุกรำสามสี่คืนก็ ขึ้นเสียงสูง สวย นี่แม่ยกดูรากันเลยอีหลวงเรา อีหลวง อันนั้นแต่เบอร์ปานนั้นเนี่ย มึงแต่แรงบ้าๆ ฉันก็แจงดูกหลุด ดูกหลุด หลุดมาเก็บ นี่แจงแมน โอ้ ก็แจงแมน ก็แจงตายนะกุยบอก โอ้ นี่แจงตาย ปานนี้จะแจงพิสูจน์ พิสูจน์เพื่อให้แกแจงกูที กูควันหัวแกที แล้วว่าเคยตายก่อนนั่นแหละ สิเปรต พี่หนูๆจะต้องทะเลาะกับท่านอาจารย์ทุกวันเลย ไม่ชอบนี่ อันนี้ กูสมัครเบี้ย 5,000 เยียวยาไม่ได้ อีแกก็ยิ้มตุ้ย พอวันไหนกูเบี้ยเข้าหนังหน้าดำหมด อึ้งซ่าอีเปรต กูไม่ได้ แล้วพระเอากันเบี้ยเยียวยา เมื่อชาวบ้านเขาก็ไม่ให้มาวัด อุ้งกินเอง กูช่วงโควิดนี่ ตรวจก็ไม่ได้ตรวจ ใส่เบสนั้นหายใจไม่ออก กูแต่ปลัดตำหมาดอยู่ ไม่ตายกับโควิดแต่ผ่อนๆ มึงอาจารย์เปรตออกมาจริง ไอ้รบแต่กับอาจารย์ ทะเลาะกับท่านอาจารย์ทุกวันเลยพี่หนูๆ ไม่ชอบนี่ เจียตายเจียโลกหยุด เอ้ย มึงอาจารย์รบนักหนามาเนี่ย กูไม่ไก่ขบพอได้ตระกูลนี้ ตระกูลไหน ตระกูลพระเนี่ย ซอยนี้กูบอกมึงตรงๆ ไอ้เต็งแหละ กูเหยียดตัวเล็กๆ ทุกทีแกตายไม่เปล่า ๆ ซอย เป็นไงพี่หนูๆ คือวันนั้นว่าเช้าแล้ว พ่อแกหุงข้าวขึ้นหม้อนึง พอพ่อหุงข้าวเสร็จกูตักกินนะ มึงตักกินเหรอ พ่อแกตีกู ไอ้ลูกเปรต ไอ้ลูกชั่ว นี่ข้าวหุงใส่บาตร มึงกินก่อนพระ ไอ้เด็กเปรต ไอ้เด็กผี พ่อแกตีกู ท่านเออว่าใส่บาตรได้เลยอะพ่อ โอ้ ได้บุญแล้วเหรอ โอ้ พ่อมึงว่าใส่บาตรได้บุญ นั่น ตึงกูต้องใส่ ตึงว่าบุญตัวเป็นปลื้อ มึงทำปลื้อ ชวนพ่อพิสูจน์ พิสูจน์ยังไงพี่หนูๆ รุ่งขึ้นตึงกับพ่อจัดการหุงข้าวขึ้นหม้อนึง พ่อตักไปถ้วย กูตักมาถ้วย พ่อมึงพาไปไหน ใส่บาตร ตึงมึง ให้ลูกเขย อันเอ อ พ่อใส่บาตรไว้ลูกเขย พ่อใส่บาตรไว้ลูกเขย 4 เดือนน้องบุษบาพิสูจน์ ผลปรากฏเป็นยังไงบ้าง ผลปรากฏของพ่อไม่ได้เลย แล้วของมึงอะ ได้ต้มเลย ได้ต้ม เออ กูต้มไก่หม้อนึง กูตักมาถ้วย มาตึงตั้งก็กลางวง พ่อเขาเห็นก็หล่อจอดน้อย กูตีเปลี้ยก็กับวัก ใจอะวะ ว่าไม่ต้องมากินต้มไก่ ไปกินต้มปลาด้วยแหละ ที่เปรต อันนั้นมันกินเหนือเนี่ยปานนั้นเนี่ย